아빠 맨날 이걸로 막 이렇게 하시면서 시원하다 하시는데 한번 해볼까? 여기 버튼 있네. 하나도 안 시원한데 이거 아프기만 한데. 아이, 안녕하세요. 이건 뭐지? 와, 신기하다. 뭐야 그렇게 혼자 웃고 있는데? 야, 이거 그 아빠가 맨날 이렇게 시원하다 시원하다 하셨던 그거거든. 오 느낌 이상하다. 예. 오 손 엄청 떨리는데? 얼마 이렇게 하고 이렇게 하시더라고. 난 아픈데. 하지 마라 아프다. 그치, 너도 아프지. 근데 아빠는 이게 뭐가 시원하게 하는 건데? 그러니까. 얼음인가? 예. 이거 아프긴 아픈데 엄청 재밌어. 뭐가 형아 얼굴이? 봐봐. 와, 뭔지? 내 목소리가 왜 이러나? 형아 목소리가 왜 그렇게? 영아 아프리카. 형아 염소 같다. 여자 한번 해볼래? 해봐. 어디 여자 하면 되냐? 알답네. 도개 물가백 두사기요. 아프긴 뭐가 아프지. 아파도 좀 아파도 재밌잖아. 아유. 형아 로봇 같다 로봇. 띠리띠리. 우와. 인간 일의 끝이 노래다. 이게 왜 엄청 재밌는데? 엄청 재밌다. 이거 무슨 공룡 소리가 나노? 무슨 이빨? 내 이빨 부러져. 이빨 부러져. 해봐라. 뭐 이상한 소리. 드레 소리잖아 드레 소리. 이빨이. 너무 재밌다. 저 형 정신이 나간 것 같은데. 아이 진짜 이거 왜 이렇게 재밌지? 아이 그나저나 왜 이렇게 하나? 나왔다. 아 시원하다. 아 진짜 이거 너무 재밌네. 오늘 집에 있다. 시우 전화 통화하네. 그래도 아 맞나? 그래 그러면 그 다른 애들한테도 전화하고 한 번에 만나는. 하지 마라 지금 전화 통화하고 있잖아. 아니다 형아가 나대 나나 너가
집에 공사하냐고. 아니 공사하는 게 아니라 형 나는 하지 말라고. 일로 와라. 형아, 왜? 그걸 하루 종일 하고 있나? 야 이거 너무 재미있다. 영아, 그거 그만해라. 이제 듣기 싫단 말이다. 귀여운데. 아, 이거 하지 말라고. 야 이거 넣어도 돼? 듣기 싫다. 하지 말라고. 네. 완전 짜증난다. 어휴, 목말라. 이 말이지. 형아 왜 그러는데? 목이 너무 아파. 왜? 어제 이걸 너무 많이 했나봐. 으이그 내가 그럴 줄 알았다. 아이자. 으이그 내가 어제 그러니까 그만하라고 했나 안 했나? 아 진짜 너무 재밌어서 그랬어. 더 해봐라. 내가 더 해줄까? 아 싫어. 해봐라. 하지마. 이거 뭐라고 이걸 계속하고 있었는데. 아주 재밌었단 말이야. 엉뚱이지라. 이거 뭔 줄 알지? 이거 마사지 기계인데 이거 재밌다고 장난치다가 우리 형아처럼 된다. 장난치면 안 돼. 그래 이거는 어른들이 마사지 할 때만 쓰는 거니까 우리 엉뚱이 친구들은 이거 하고 장난치면 안 된다. 우리 형아 봐라 지금 완전 이상하게 됐다. 진짜 이런 걸로 장난은 안 된다. 그럼 다음에도 재미있는 바봉아보를 따라